장작 화덕 없이 정통 나폴리 피자 가능할까요? 장작 화덕은 예열만 몇 시간, 연기 온도 관리, 장작 수급까지 피자 한 판을 굽기 위해 감수해야 할 것들이 너무 많습니다. 모레티 포리니 네아폴리스는 그 불편함에서 시작했습니다. 최대 510도의 강력한 화력, 1분 이내의 빠른 굽기, 듀얼 파워 시스템으로 천장과 바닥 온도를 각각 정밀하게 제어하고 비스코토 점토 데크가 화덕 특유의 깊은 맛을 그대로 구현합니다. 연기도, 긴 예열도, 숙련된 화덕 기술도 필요 없습니다. 전기만 있으면 어디서든 정통 나폴리 피자가 완성됩니다. 전통 화덕의 맛, 전기의 효율로 모레티 포르니 네아폴리스. 제품 문의는 토스템으로 주세요.